మిస్ ఫైర్ అయిన బుల్లెట్ గురించి మళ్లీ మాటలెందుకని ఊరుకున్నా. ఒక్క జెండా గుడ్డ తప్ప ఇంకో ఎజెండా ఏదీ లేని అత్యంత అరుదైన ఒకానొక కొత్త పార్టీ గురించి రెండు మాటలు. పాలించడానికో లాలించడానికో కాదు, ప్రశ్నించడానికేనంటూ పుట్టేసిన ఈ పార్టీ మీదే ఇవాళ జనం మధ్య నుంచి బోలెడన్ని సంధి ప్రశ్నలు. ప్రశ్నించడమే నా ఎజెండా అంటూ ముందుకొచ్చిన ఈ కథానాయకుడు ఇప్పటిదాకా ఎక్కడెక్కడ ఎన్నెన్నిసార్లు ప్రశ్నించలేకపోయారన్నది మొట్టమొదటి ప్రశ్న. 5 సంవత్సరాల వెనక్కెళ్లి చూసుకుంటే అక్కడో ఫ్లాష్ బ్యాక్. పేరు పిఆర్పి. అది పార్టీయా లేక కార్పొరేట్ కంపెనీయా అనేది ఇప్పటికీ మిగిలిపోయిన ఒకానొక బేతాళ ప్రశ్న. అక్కడ కట్ చేస్తే మెగా పార్టీ సడన్ గా జెండా ఎత్తేసింది. వేరే పార్టీ లోపలికెళ్లి ముసుగు తన్ని పడుకుంది. సదరు నిమజ్జనోత్సవం రోజు ఇంతటి చురుకైన అబ్బాయి అక్కడ లేకుండా మొహం చాటేశాడు. ప్రశ్నించడంలో స్పెషలిస్టునంటూ ఇవాళ తనకు తాను సర్టిఫై చేసుకుంటున్న గబ్బర్ సింగ్ ప్రజారాజ్యం మునకేసినప్పుడు మాత్రం ఎందుకు ప్రశ్నించలేకపోయారన్నది ఇవాల్టిదాకా జవాబు దొరకని అసలు ప్రశ్న. జేబులో నుంచి పైసలు తీయడు, బావ మాట జవదాటడన్న చిన్న అవలక్షణాలు తప్పిస్తే అప్పట్లో చిరంజీవి మీద పెద్ద ఆరోపణలంటూ ఏవీ లేవు. కానీ ఇవాళీ మెగా తమ్ముణ్ణి అప్పటి అన్నయ్యతో పోల్చి చూసుకోవాల్సిన పరిస్థితులైతే వాటంతటవే పుట్టేశాయి. ఒంట్లో ఆవేశం సరే, ఆలోచన మాటేంటి? అట్టహాసంగా రిలీజ్ అయిపోయిన జనసేన ఎజెండాలో కొత్తగా ఏవేవున్నట్లు? ఓటుకంటూ ఒక రేటే ఫిక్స్ అయిపోయిన ఈ రోజుల్లో వస్తే ఏం చేస్తాడన్నది కాదు, ఏం ఇస్తాడన్నదే సగటు ఓటర్ అడుగుతున్న ప్రశ్న. జనసేన అధ్యక్షుల వారికి వినిపిస్తోందో లేదో తెలీదు. అది రాజకీయ పార్టీ కాదు, భారీ డిటెక్టివ్ ఏజెన్సీలా ఉందంటూ పవన్ తాజా ఎక్స్పెరిమెంట్ మీద తీవ్రమైన దాడే జరిగిపోతోంది. గబ్బర్ సింగ్ మొదలు పెట్టుకున్న ఈ గమ్యం లేని ప్రయాణం ఎంతవరకు వెళ్తుంది, ఎక్కడితో ఆగుతుందో తెలీదు. అప్పట్లో కామన్ మ్యాన్ ప్రొటెక్షన్ ఫోర్స్, ఇప్పుడు ఈ జనసేన. ఆవేశం కట్టలు తెంచుకున్న ప్రతిసారి ఏదో ఒకదానికి రిబ్బన్ కటింగ్ చేసేసుకుని ఇంటికెళ్ళిపోవడమే తప్ప అక్కడ జరిగేది ఒరిగేది ఏదీ లేనట్టేనా? అభ్యుదయ భారతం అనే సుందర స్వప్నం సరే, దానికి జరగాల్సిన కసరత్తు మాటేంటి? నాతోనే నడవండని కాకుండా ఎవరితోనైనా నడుస్తానంటూ మొదటి రోజే చేతులెత్తేసిన ఈ సేనాధ్యక్షుడి పిలుపుతో పవర్ తగ్గినట్టే అనిపించింది. కాంగ్రెస్ పార్టీకి తప్ప నేను ఏ పార్టీతోనైనా సరే చేతులు కలపడానికి నేను సిద్ధంగా ఉన్నాను. 10 మంది బాగుండాలి. అలా బాగుండాలంటే ఎలాంటి ప్రభుత్వాలు వస్తాయో, ఎలాంటి పార్టీలు వస్తాయో ప్రతి ఒక్కరితో నేను మాట్లాడతాను. ఇందాక ఇక్కడ ఎవరో అన్నట్టుగా చంద్రబాబు గారిని, ఆయనతో కూడా నేను మాట్లాడతాను. గ్రామర్ తప్పులు లేకుండా, స్పెల్లింగ్ మిస్టేక్స్ రాకుండా రాజధాని నిర్మాణాన్ని చక్కగా చూసుకోవాల్సిన బాధ్యత చంద్రబాబు మీదుంది. ఆయన మీద నాకు అచంచలమైన విశ్వాసము ఉందంటూ తుళ్ళూరిచ్యూను తూచ్ అనేశారు. రాష్ట్రానికి రావాల్సిన స్పెషల్ స్టేటస్ గురించి అడిగితే నేను గెలిపించిన ఎంపీలున్నారు, అంతా వాళ్లే చూసుకుంటారంటూ సైడ్ అయిపోయారు. మీకోసమే నేనంటూ రైతుల ముందుకొచ్చి 24 గంటలు తిరక్కముందే వెనక్కెళ్లిపోయిన ఈ పవన్లో పవరెక్కడా? స్పష్టమైన ఆలోచన, దాన్ని అంటుకునుండే కార్యాచరణ, దానికి ఉండాల్సిన కఠోర పరిశ్రమ మాత్రమే ఒక రాజకీయ పార్టీకి భవిష్యత్తును కల్పిస్తుంది. అంతేకాదు, ఇవాల్టి రాజకీయాల్లో కొత్త పార్టీల వైపు జనాలు ప్రత్యామ్నాయాల కోసం మాత్రమే చూస్తారు తప్ప ఇతర పార్టీలకు మద్దతు పలికే, వత్తాసులొలకబోసే శక్తులుగా గుర్తించరన్నది నిజం. 1.5 ఏళ్ల నుంచి నిర్మాణ దశనే దాటిరాని ఒక రాజకీయ పార్టీ ప్రశ్నించడమే ఎజెండాగా పెట్టుకున్న దాని అధ్యక్షుడు అప్పుడప్పుడు వార్తల్లో నలిగిపోవడం సర్వసాధారణంగా మారిపోయింది. ఆయన వస్తున్నాడంటేనే అదే పనిగా ఎగబడి చూడటం జనానికున్న బలహీనత అయితే, ఆయన ఏం చెప్తాడో విందామనుకునే మనబోటి వాళ్ళది కూడా ఒక రకమైన బలహీనతే. పోయినేడు ఎన్నికల్లో తాను చెప్పిన మాటల్ని జనం పూర్తిగా విశ్వసించారో లేదో తెలీదు. తాను చూపెట్టిన గుర్తుల మీదైతే ఓట్లు గుద్దేసి ఆ రకంగా ఆయనకో ప్రత్యేకమైన గుర్తింపునైతే ఇచ్చేశారు. అటు కేంద్రంలో బీజేపీకి, ఇటు రాష్ట్రంలో టీడీపీకి మాత్రమే కాదు, కష్టాల్లో ఉన్నప్పుడు ఓదారుస్తాడని నమ్మకం పెట్టుకున్న ఒకానొక గ్రూప్ ఆఫ్ ప్రజానికానికి కూడా పవన్ కళ్యాణ్ ఒక మిత్రపక్షమే. చేతికొచ్చిన సినిమాల్ని చేసుకుంటూనే జనానికొచ్చే సమస్యల్ని కూడా
కాస్త వినిపెట్టాల్సిన రెస్పాన్సిబుల్ పొజిషన్ ఈ జన సైనికుడిది. కానీ ప్రజల పక్షం అంటేనే ప్రతిపక్షం. అధికార పార్టీతో అప్పుడప్పుడు అమీతుమీ తప్పదు. అయితే అటో ఇటో ఎటో వైపు నిలబడాలన్న ఆ స్పష్టత లేకపోవడమే ఇక్కడ సందేహాస్పదం. పవన్ మాటల్లో ఒకవైపు ఈ ప్రభుత్వం పట్ల కాఠిన్యం, ఇంకోవైపు కారుణ్యం ఒలికిపోతుంటే అర్థం కాని అయోమయపు ముఖాలెన్నో అక్కడ ప్రత్యక్షమయ్యాయి. ఇక్కడ పవన్ కళ్యాణ్ జనాలకి ఏం చెప్పదలుచుకున్నారు? చంద్రబాబును సమర్థించమనా, లేక వ్యతిరేకించమనా, లేక అర్థం చేసుకోమనా? మనకు అర్థం కాదు. తిడుతున్నాడో పొగుడుతున్నాడో తెలియకుండా వినే జనానికో పజిల్గా మిగిలిపోవడం ఒక్కటే పవన్ కళ్యాణ్కున్న ప్రత్యేకత. ప్రజా సమస్యల్ని, వాళ్ల కంటతడిని తమ ఉనికిని కాపాడుకోవడం కోసం మాత్రమే వాడుకునే సరాసరి రాజకీయ నాయకుడి కంటే పవన్ కళ్యాణ్ కార్యాచరణ ఏమంత భిన్నంగా లేదన్నది పడిపోతున్న విమర్శ. తను జనంతో మింగిలయ్యే తీరు, వాళ్ళిచ్చిన రొట్టె ముక్కల్నో పెరుగన్నాన్నో చప్పరించే మేనరిజం పవన్ కళ్యాణ్ కంటే ముందు చాలామంది పొలిటీషియన్ల దగ్గర మనమే చూశాం. ఎవరితోనూ ఏ పార్టీతోనూ నేరుగా తకరారుకి దిగొద్దన్న వ్యూహాన్ని ఇప్పుడు జనసేన పాటిస్తున్నట్లే ఇంతకు ముందు ప్రజారాజ్యము ఫాలో అయింది. మాటల్లో కనిపించినంత వేగం చేతుల్లో కనిపించకపోవడం వల్లే పీఆర్పీ లాంటి పార్టీల డబ్బాలన్నీ వెనక్కొచ్చేశాయి. నొప్పించక తానొవ్వక అనబడే సామరస్య సిద్ధాంతం రాజకీయాలకు అతుకుతుందా లేదా అన్నది ఆయనకే ఎరక. గెటప్పులు సరే, పార్టీ సెటప్ సంగతేంటి? పంచ్ లైన్కు జేడీ వేస్తున్న సూటి ప్రశ్న.